بسم الله الرحمن الرحيم. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް ޙަމްދާއި ޝުކުރު ކުރަން. މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަޔަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަން. މި ޞަލަވާތާ ސަލާމްގަ އެކަލޭފާނުގެ އާލު ޞަޙާބުން ޝާމިލް ކުރަން. އެމްޑީއޭގެ ރައީސް އަޙްމަދު ޝިޔާމް މުޙައްމަދު، އެމްޑީޕީގެ ޑެޕިއުޓީ ޗެއާޕާސަން އިބްރާހިމް ވަޙީދު، އަދާލަތު ޕާޓީގެ ނާއިބް ރައީސް މުޙައްމަދު އިޔާދު ޙަމީދު، މި ދާއިރާގެ އެމްޑީޕީގެ ދާއިރާ ރައީސް ސުހާދު، އަދި ތާލާމަ އަޅުމެން ކަނޑައަޅާފައިވާ ރިޔާސީ ކޯޑިނޭޓަރ އަޙްމަދު ސައީދު މުޙައްމަދު، ދައުލަތުގެ ވަޒީރުން، ރައްޔިތު މަޖިލީހުގެ އިއްޒަތްތެރި މެމްބަރުން، ކައުންސިލްގެ ރައީސް، ކައުންސިލަރުން، އަދި ޚާއްޞަކޮށް ޙާޟިރުވެވަޑައިގެން ތިއްބެވި މާބައިދޫގެ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. އާދެ، މާބައިދޫގެ ރައްޔިތުން މިއަދު ނިކުމެވަޑައިގެން އަޅުމެން މިރަށަށް އައުމުން ވިދާޅުވި މަރުޙަބާއަށް ފުރަތަމަ ތިބޭފުޅުންނަށް، ހުރިހާ ބޭފުޅުންނަށް އަޅުގަނޑާ ދަތުރުކުރާ އެންމެންގެ ނަމުގަ ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. އިސްލާހީ ހަރަކާތް އަޅުގަނޑުމެން ފަށައިގެން އިރުގަ މާބައިދޫއަކީ އަޅުމެންނާ އެހާ ވިސްނުން އެއްގޮތަށް އޭރު އޮތް ރަށެއް ނޫން. އޭރުގެ ރައީސް މައުމޫނުގެ ސަރުކާރާ އެކީގަ ވަރަށް ގާތް ގުޅުމެއް މިރަށުގަ އޮތް. ކަން ވާނީވެސް އެހެން. އެހެން ނަމަވެސް، އަޅުމެންގެ އިސްލާހީ ހަރަކާތް ކުރިއަށް ގެންދިޔަ ވަރަކަށް މިރަށުގެ ރައްޔިތުން ވެސް އަޅުގަނޑުމެންނާ އެކީގަ އެއްކޮޅަށް އަރާ މަޑުމަޑުން، މަޑުމަޑުން ބަދަލުވަމުން އައިސް އިރާދަކުރެއްވިއްޔާ މިއަދު މިއޮތީ އަރާ ހަމަކޮށްފަ. އަޅުގަނޑަށް ފެންނަ ގޮތުގަ އިރާދަކުރެއްވިއްޔާ ފުރަތަމަ ފަހަރަށް މާބައިދޫ މިފަހަރު އަޅުމެންނަށް މެޖޯރިޓީ ވޯޓު ކަށަވަރުވެގެން ދާނެ. މިރަށުން މިއަދު އެ މަންޒަރު ފެނޭ. އާދެ، އިންތިޚާބެއް ކާމިޔާބު ކުރުމަށްޓަކާ ވަރަށް ގިނަ މަސައްކަތް ކުރަންޖެހޭ. އެހެންނަމަވެސް ވިސްނަވައްޗޭ، ނަތީޖާ ބަދަލުކޮށްލުމަށްޓަކާ ބޭނުންވަނީ އެންމެ ވޯޓެއް. ވަރަށް ތަފާތު ދެ ކަންތައް. އެހެންވީމާ، ކިތަންމެ ބުރަ މަސައްކަތެއް ކުރި ނަމަވެސް، ހަމަ އެއާއެކީގަ ނަތީޖާ ބަދަލުކުރުމަށްޓަކާ މި ބޭނުންވާ ވޯޓު އެއީ ވަރަށް މުހިއްމު އެއްޗެއް. އެހެންވީމާ، ކުރިއަށް މިއޮތް ރިޔާސީ އިންތިޚާބުގެ ވޯޓު ލާ ދުވަހު ކޮންމެ ބޭފުޅަކުވެސް ފަރުވާތެރިކަމާއެކީގަ ނިކުމެވަޑައިގެން ވޯޓު ލުމަކީ އެންމެ މުހިއްމު ކަންތައް. އެހެން ނޫންނަމަ، އަޅުމެން މި ހުރިހާ ދުވަހަކު މި ކުރި މަސައްކަތް ނަތީޖާ މުޅިން އެހެން ގޮތަކަށް ބަދަލުވެގެން ހިނގާދާނެ. އަޅުގަނޑު މި ކުރާ ދަތުރުގަ ރާއްޖޭގެ ކަންކޮޅުތަކަށް ދާއިރުގަ ފެންނަނީ ވަރަށް އުއްމީދީ، ވަރަށް އުފާވެރި މަންޒަރެއް. އަޅުމެންނަށް ބޮޑުތަނުން މި އިންތިޚާބު އިރާދަކުރެއްވިއްޔާ އެއްބުރުން ކާމިޔާބު ކުރެވޭތަން. އެހެންނަމަވެސް މިއަދުވެސް ފަރުވާ ކުޑަ ނުކުރައްވައްޗޭ. އަޅުގަނޑުގެ އިލްތިމާސަކީ އެއީ، ކޮންމެ ބޭފުޅަކުވެސް މިދެންނެވިހެން އެމީހެއްގެ ވޯޓަށާ އަދި ގާތްތިމާގެ މީހުންނާ، ރަޙްމަތްތެރިންނާ، ދަންނަ މީހުންނާ، މި ހުރިހާ ބޭފުޅުންނަށް، ހުރިހާ އެންމެންނަށް މިކަމުގަ އަޅުގަނޑުމެން އަބަދުވެސް ހަނދާންކޮށްދޭން ޖެހޭނެ. ރައްޔިތަކަށް ލިބޭނެ، ގައުމަކާ ދޭތެރޭގެ ގޮތް ނިންމަން ލިބޭނެ އެންމެ މުހިއްމު، އެންމެ ބޭނުންތެރި ފުރުސަތު. ތިމާގެ ވޯޓު ލާން ލިބޭ ފުރުސަތު. އެއީކީ ވަކި މީހަކު ބުނެގެން ވަކި ގޮތަކަށް ލާން ޖެހޭ އެއްޗެއް ނޫން. ވިސްނަން ވާނީ ގައުމަށް އެންމެ ފައިދާ ހުރި ގޮތް، ތިމާޔަށް އެންމެ ފައިދާ ހުރި ގޮތް، ރަށަށް އެންމެ ފައިދާ ހުރި ގޮތް. ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާނެ މި ވޭތުވެދިޔަ 5 އަހަރު ދުވަހު ތެރޭގަ އަޅުގަނޑުމެންގެ ސިޔާސަތުތައް ތަންފީޒު ކުރަމުން އައި ގޮތް. އެއްވެސް ތަފާތު ކުރުމެއް އަޅުމެން ގެންގުޅެފައި ތަނެއް ނުފެންނާނެ. މިރަށަށްވެސް އަޅުމެންނަށް މިދިޔަ ރިޔާސީ އިންތިޚާބުގަ އަޅުމެން މިރަށުން ބަލިވި 20 ވޯޓު. ވަރަށް ކައިރި ކައިރިން ދިޔަ. އެހެން ނަމަވެސް، މިރަށުގެ ހުރިހާ ކަމެއް އަޅުމެން ވީ ވައުދުތަކާ އެއްގޮތަށް ބަރާބަރަށް އަޅުގަނޑު މިގެންދަނީ ފުއްދަމުން. ކުރިއަށް އޮތްތަނުގައިވެސް އަޅުގަނޑުމެންގެ ސިޔާސަތަކީ އެއްވެސް ރައްޔިތަކު އެމީހަކު ދިރިއުޅޭ ރަށަކަށް ނިސްބަތްކޮށް، ނޫނިއްޔާ އެމީހެއްގެ ސިޔާސީ ވިސްނުން ހުރި ގޮތަށް ބަލާ ތަފާތު ކުރުމެއް އަޅުމެން ނުގެންގުޅޭނަން. އިރާދަކުރެއްވިއްޔާ. އެކަހަލަ ކަމެއް ވެފަ އޮތްކަމަށް ވަންޏާ އެވެސް އަޅުގަނޑުމެން ބަދަލު ކުރާނަން. ފަހަރެއްގަ ކޮންމެސް ތަނެއްގަ އެކަހަލަ ކަމެއް ޒާތީ ކޮންމެސް މައްސަލައެއްގަ ކޮންމެސް މީހަކު ކޮށްފަ އޮވެދާނެ. އެކަމަކު އެއީއަކީ އަޅުގަނޑުމެން އެދޭ ގޮތެއް ނޫން. އިރާދަކުރެއްވިއްޔާ އެކަހަލަ ކަމެއް މީގެ ކުރިން ވެފަ އޮތަސް އެކަމެއް ބަދަލުކޮށް، އަޅުމެން ހަމަހަމަކަމާއެކީގަ ރައްޔިތުންނަށް އެ ފުރުސަތު ހޯދަދޭނެ ކަމުގެ ޔަގީންކަން އަޅުގަނޑު ތިބޭފުޅުންނަށް އަރުވަން. މާބާދުގެ ތަރައްގީއަށްޓަކާ ވެސް މި ދައުރުގަ ގިނަ ކަންތައްތަކެއް ކުރެވިއްޖެ. އެގޮތުން މިއަދުވެސް އޭގެ ބައެއް މަޝްރޫއުތައް ނިމި ހުޅުވުން އެބައި. ކުރިއަށް އޮތް ދައުރުގަ ވެސް އިރާދަކުރެއްވިއްޔާ މާބާދުގެ ރައްޔިތުން އެދޭ ތަރައްގީގެ މަޝްރޫއުތައް އެ އެދޭ ގޮތަށް އިރާދަކުރެއްވިއްޔާ އަޅުމެން ކޮށްދޭނަން. އެގޮތުން މާބާދުގެ ރައްޔިތުން އެންމެ ބޮޑަށް ބޭނުންވެފަ އޮތް އެއްކަމަކީ މިރަށުގެ ސިއްހީ މަރުކަޒުގެ ދޭ ޚިދުމަތްތައް ވަގުތު އިތުރުކޮށް، ވަސީލަތްތައް ފުރިހަމަކުރުން. އިރާދަކުރެއްވިއްޔާ ކުރިއަށް އޮތް ދައުރުގަ ލަސްތަކެއް ނުވެ މިރަށުގެ ހެލްތް ސެންޓަރު 24 ގަޑިއިރަށް ބަދަލުކޮށް، އެތަނުން ލިބޭ ޚިދުމަތްތައް އަޅުމެން ފުރިހަމަކޮށްދޭނަން. އަޅުގަނޑުމެން މި 24 ގަޑިއިރަށް ސިއްހީ މަރުކަޒުތައް މި ބަދަލުކުރަނީ ނަންބޯޑެއް ނޫން. އަޅުމެންނަށް އެކަން މިދިޔަ 2018 ވަނަ އަހަރުގެ ރިޔާސީ އިންތިޚާބު ތެރޭގަ ފެނުނު. އަރާ ކޮންމެ ރަށެއްގެ ސިއްހީ މަރުކަޒު 8 ގަޑިއިރުން 16 ގަޑިއިރަށް، 16 ގަޑިއިރު ހުރި ތަންތަން 18 ގަޑިއިރަށް، 18 ގަޑިއިރު ހުރި ތަން 24 ގަޑިއިރަށް ބަދަލު ކުރަމުން ގެންދިޔަތަން. ހަމައެކަނި ނަންބޯޑު. ތަނަށް ބޭނުންވާ މުވައްޒިފުންނެއް ވަސީލަތްތަކެއް ނެތި. އެހެންނަމަވެސް، އަޅުގަނޑުމެންގެ މި ސިޔާސަތު އިރާދަކުރެއްވިއްޔާ ތަންފީޒު ކުރަމުން ދާއިރުގަ، އެ ތަނަކަށް ބޭނުންވާ މުވައްޒިފުންނާ ވަސީލަތްތައް ހަމަކޮށް، އެއާ އެކީގަ އަޅުމެން ކުރިއަށް ގެންދާނެ. އިރާދަކުރެއްވިއްޔާ މިރަށުގެ ސިއްހީ މަރުކަޒު ހެލްތް ސެންޓަރު އެގޮތަށް ބަދަލުވެގެން، 24 ގަޑިއިރަށް ބަދަލުވެގެން ދާނެ. އަދި މިރަށުގެ ބޮޑެތި މަގުތައް އިރާދަކުރެއްވިއްޔާ ތާރު އަޅާ ޒަމާނީ ފެންވަރަށް ކުރިއަށް އޮތް ދައުރުގަ އަޅުމެން ހަދާދޭނަން. އަދި ސްކޫލަށް އިތުރަށް ބޭނުންވާ ވަސީލަތްތައް، މަލްޓިޕާޕަސް ހޯލާ ސްކޫލަށް އިތުރަށް ބޭނުންވާ ވަސީލަތްތައް އިރާދަކުރެއްވިއްޔާ ކުރިއަށް އޮތް ދައުރުގެ ތެރޭގަ އަޅުމެން މިރަށު ސްކޫލްގަ ގާއިމުވެސް ކޮށްދޭނަން. އަދި ގިރާ ސަރަހައްދު ހިމާޔަތްކުރުމުގެ މަސައްކަތް މިހާރު މިއޮތީ ކޮންސެޕްޓް ތައްޔާރުކޮށް، އަމަލީ މަސައްކަތް ޓެންޑަރާ ހިސާބުގަ. އިރާދަކުރެއްވިއްޔާ އެކަން ކުރަމުން ދާއިރުގަ މި ރައްޔިތުން އެ ބޭނުންވާ ގޮތަށް މިރަށުގަ މޫދަށް އެރޭ ސަރަހައްދެއް އަޅުމެން މިރަށުގަ ހަދާދޭނަން. އަދި ޒުވާނުން މި ބޭނުންވާ އިންޑޯ ޖިމާއެކު ޔޫތު ސެންޓަރެއް އިރާދަކުރެއްވިއްޔާ މިރަށުގަ އަޅުމެން ގާއިމްކޮށްދޭނަން. ކުޅިވަރުގެ ވަސީލަތްތައް ރާއްޖޭ އެކި ކަންކޮޅުތަކުގަ އަޅުގަނޑުމެން މި ގާއިމް މި ކުރަނީ ނަމެއްގައެއް ނޫން. ޕްލޭނެއް އޮވެގެން، އުއްމީދުތަކެއް އޮވެގެން. ކުރިއަށް އޮތް ތަނުގަ އަޅުގަނޑުމެން މިތަންތަން ބޭނުންކޮށް، މީގެން އުފައްދާނީ މޮޅެތި ކުޅުންތެރިން. މި ރީޖަންގަޔާ އަދި ދުނިޔޭގެ އެކި މުބާރާތްތަކުގަ ވާދަ ކުރެވޭ ވަރުގެ ޒުވާނުން. ރާއްޖޭގަ ހުނަރު އެބަހުރި، ޓެލެންޓް އެބަހުރި. ބޭނުންވަނީ ވަސީލަތްތައް. ކުރިއަށް ދާނެ މަގު. މިއަދު ތިބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ އިންޑިއަން އޯޝަން އައިލެންޑް ގޭމްސްގަ ދިވެހި ކުޅުންތެރިން އެ ހޯދަމުން އަންނަ ކާމިޔާބު. ދުވާލަކު އެތައް މެޑެއްޔެއް އިރާދަކުރެއްވިއްޔާ އެކުދިން ހޯދަމުން އެބައިދޭ. މިފަހަރު އިންޑިއަން އޯޝަން އައިލެންޑް ގޭމްސްގެ ނިމިގެން ދާއިރުގަ މިހާތަނަށް ރާއްޖެ ރީޖަނަލް މުބާރާތެއްގަ، އިންޓަރނޭޝަނަލް މުބާރާތެއްގަ ހޯދޭ އެންމެ ބޮޑު ކާމިޔާބު އިރާދަކުރެއްވިއްޔާ މިފަހަރު ލިބިގެން ދާނެ. މިއީ މިދެންނެވި ވަސީލަތްތައް އަދިވެސް އެބައި ކުރިއަށް. އަޅުގަނޑަށް ފެނޭ އެ ޓެލެންޓް ރާއްޖޭގެ އެކި ރަށްރަށު. ބައެއް ރަށުގަ އެބަތިބި ވޮލީ ކުޅެ މޮޅެތި ކުދިން. އެ އުފެދުމުގައި ބައެއް ކުދިންގެ ހުންނަ ޓެލެންޓެއް. ފުޓުބޯޅަ މޮޅެތި ކުދިން. ފައިން ކުޅޭ ކުޅިވަރުތަކަށް މޮޅެތި ކުދިން. އަތުން ހޭންޑް ކުޅޭ، ބޭނުންކޮށްގެން ކުޅޭ ކުޅިވަރުތަކަށް މޮޅެތި ކުދިން. އެހެން ގޮސް ތަފާތު ހުނަރު އެބަހުރި. އެ ޖެހޭނީ އަޅުގަނޑުމެން ދެނެގަންނަން. އަޅުގަނޑު ދިޔަ އެއްރަށެއްގަ ބުނި ތިމަންނަމެންނަކީ ފުޓްބޯޅައަށްވުރެ ބޮޑަށް ތިމަން މިރަށުގަ ކުޅެނީ ވޮލީއާ ބެޑްމިންޓަނާ މީޗިސޭ. އެހެންމަ ތިމަންނަމެންނަށް މި ޓެލެންޓް ކުރިއެރުމަށްޓަކާ ބޭނުންވަނީ މީޗިސޭ. ތެދެއް، އެހެން ވެދާނެ ރަށުގަ ބެޑްމިންޓަނާ ވޮލީއާ މޮޅެތި ކުދިން ތިބެދާނެ. އެހެންމަ އެ ޓެލެންޓް ދެނެގަނެ، އެ ރަށެއްގަ އެ ޓެލެންޓް ހުރި ގޮތަކަށް ބަލާ، އެ ވަސީލަތްތައް ގާއިމް ކުރީމަ، އަޅުގަނޑު މިދަންނަވާ ކޮލިޓީ ހުނަރު ހުރި ކުދިން އަޅުމެންނަށް ނެޝަނަލް ލެވެލްއަށް ގެނެސްދެވޭނެ. ކުރިއަށް އޮތްތަނުގަ އެ ޕްލޭން އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން އެބައޮތް. އާދެ، މާބާދުގެ ރައްޔިތުން ވެސް ބޭނުންވާނީ ތަރައްގީ. މިރަށަށް ބޮޑު ބަދަލު. އަދި ރައްޔިތުންނަށް ވެސް ބޭނުންވާ ޚިދުމަތްތައް ފުރިހަމަ ވެގެން ދިޔުން. އަޅުގަނޑު ދެކޭ ގޮތުގަ މި ލާމަތޮޅަކީ ގުދުރަތީ އެތައް ވަސީލަތެއް އަދި ބޭނުން ނުކުރެވި އޮތް އަތޮޅެއް. ބޭނުންވަނީ މިތަނުގަ އިންވެސްޓް ކުރަން. ހާއްސަކޮށް ޓޫރިޒަމްގެ އިންޑަސްޓްރީއަކީ މިތަނުގަ ވަރަށް ބޮޑަށް ކުރިއެރުވޭނެ ތަނެއް ކަމަށް އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ. އަޅުގަނޑުމެންގެ ތެރޭގަ މިވަގުތު އެބަ އިންނެވި ރާއްޖޭގަ އެންމެ ފުންނާބު އެ އިންޑަސްޓްރީގެ އެއްބޭފުޅާ. ވަރަށް ސާފުކޮށް އެބަ ވިދާޅުވޭ، މިރަށުގަ މި އަތޮޅުގަ އާރްޓީއެލްގެ ޚިދުމަތަށް ޓްރާންސްޕޯޓް ރަނގަޅުވުމުން ލޯކަލް ޓޫރިޒަމްއަށް އެންމެ ފައްކާ އެއްތަން ކަމަށް ތިމަންނަޔަށް މި ލާމަތޮޅު އެބަ ފެނޭ. އިރާދަކުރެއްވިޔާ މިއަހަރު ނިމުމުގެ ކުރިން އަޅުމެން ލާމަތޮޅުގަ އާރްޓީއެލްގެ ޚިދުމަތް ފެށިގެން ދިޔައިމަ، ވަރަށް ރަނގަޅު، ވަރަށް ރަނގަޅު ތަރައްގީއެއް އިރާދަކުރެއްވިޔާ މިއަތޮޅަށް އަންނަތަން ފެނިގެންދާނެ. އަދިވެސް ހުންނާނެ މިރަށުގެ ރައްޔިތުން ބޭނުންވާ ކިތަންމެ ކަމެއް. އަޅުގަނޑު އެދެނީ ތިބޭފުޅުންގެ ފަރާތުން އަޅުމެންނާއެކީގަ މަޝްވަރާކޮށް، އޭގެ ތެރެއިން އެންމެ އަވަހަށް ކުރަންޖެހޭ ކަންތައްތަކެއް އަޅުމެންނާ ހިއްސާކުރުން. ކުރިއަށް އޮތް ދައުރުގަ އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން މި ވާ ވައުދާ އެއްގޮތަށް މިކަންތައްތައް ފުރިހަމަ ކުރާނެ ކަމުގެ ޔަގީންކަން ތިބޭފުޅުންނަށް އަޅުގަނޑު އަރުވަން. އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑު މިކުރާ މަސައްކަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތް ލައްވާ ކާމިޔާބު މިންވަރު ކުރެއްވުން. އަޅުގަނޑު ދުޢާއަކީ އަޅުމެންނަށް އުފާވެރި އަމާން ރާއްޖެ މާތް ﷲ މިންވަރު ކުރެއްވުން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.